తమిళనాడులో ఇవాళ బిగ్ డే, ఇంకా చెప్పాలంటే బిగ్ నామినేషన్ డే. ఒకే రోజు ఇద్దరు ప్రముఖులు ఆ రాష్ట్రంలో నామినేషన్ వేసి ఎన్నికల యుద్ధరంగంలోకి దిగేశారు. ఆ ఇద్దరిలో ఒకరు స్టాలిన్ అయితే ఇంకొకరు టీవీకే చీఫ్ విజయ్. తమిళనాడు అసెంబ్లీ ఎన్నికల నామినేషన్ల సందడి మొదలైంది. స్టాలిన్ విజయ్ పోటాపోటీ నామినేషన్లు వేశారు. కొలతూరు స్థానం నుంచి మరొకసారి స్టాలిన్ పోటీ చేస్తున్నారు. ఇప్పటికే నామినేషన్ దాఖలు చేశారు స్టాలిన్. 2 చోట్ల నుంచి బరిలోకి దిగుతున్నారు విజయ్. పెరంబూరు నుంచి, తిరుచి ఈస్ట్ నుంచి 2 స్థానాల నుంచి పోటీలో ఉన్నారు. కొద్దిసేపటి క్రితమే విజయ్ నామినేషన్ దాఖలు చేశారు.